อนเป๋นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปี๋นานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาคาหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันศุกร์ตี้ 22 เดือนเมษายน พุทธศักราช 2565 ซึ่งตรงกับเดือน 7 เหนือ เดือน 5 ใต้ แรม 6 ค่ำ วันนี้เป๋นวันเดือน 7 เหนือ แรม 6 ค่ำ เป๋นวันสุดท้ายของสัปดาห์ ก็รายการธรรมะประทีปส่องตาง ต๋อนเจ๊าก็ได้มาปบปะกับป้อแม่ปี้น้องต๋อนค่ำ วันนี้ต๋อนค่ำก็คือเวลา 20 นาฬิกาเถิง 22 8 โมงเถิง 10 โมง เมื่อคืนนี้ก็ยังมีแหมรอบนึ่ง เมื่อคืนเบิดก็จะได้ทำน้ำมนต์เผยแผ่ คือแก่ศรัทธาญาติโยมท่านสาธุชนตี้ติดต๋ามรายการในภาคกลางคืน วันนี้บรรยากาศในท้องถิ่นก็ยังครึ้มๆ ฟ้าครึ้มฝนญาติโยม อากาศฟ้าฝนลมก็นิ่งอยู่ นิ่งอยู่ เพราะว่าครึ้มๆ หลังจากตี้ฟ้าฝนได้ตกลงมา เมื่อคืนก็ยังมีปรอยๆ อยู่ ฟ้าฝนตี้ตกลงมาก็ทะถังหลั่งลงจากฟากฟ้าสุราลัย มาชโลมพื้นที่ป่าไม้ต้นไม้ เขียวชอุ่ม มีดอกไม้นานาพันธุ์ ผลิดอกออกผลนะ ก็เฮาเดินไปต๋ามรอบๆ กุฏิ รอบๆ ลานวัด ก็จะได้กลิ่นหอมของดอกเกสวา ดอกมะลินี่ เป๋นของดอกไม้พื้นเมือง ก็ทำหื้อชุ่มชื่น แจ่มใสเบิกบานญาติโยมนะ มองซ้ายมองขวาเขียวชอุ่มไปทั่ว แล้วก็มีดอกไม้ ดอกเอื้อง ดอกนานาพันธุ์เกิดขึ้น ดอกไม้เป๋นของประดับญาติโยม ดอกไม้เป๋นของประดับ เอาไว้พระหิ้งปู๋จา ใส่แจกัน ใส่สถานที่ประดิษฐานองค์พระพุทธรูป ห้องพระตี้เฮาได้ไปไหว้ไปสา แต่ว่าดอกไม้ตี้จะขึ้นชื่อว่าดีที่สุดก็คือเป๋นดอกไม้สดนะ ดอกไม้สดนะญาติโยม ดอกไม้สดตังหลายตังปวงนี่ก็ มันจะออกดอกออกใบออกจ้อออกหยังขึ้นมา มันก็ได้รับปุ๋ย ได้รับของสิ่งสกปรกมาก่อน ออกจากดินตี้มันเป๋นปุ๋ย เป๋นเปอะ เป๋นตม เป๋นเศษไม้ใบหญ้า แต่ท้ายๆ ออกมานี่ก็มันสวยสดงดงาม สวยสดงาม เป๋นตี้รื่นต๋า จื้นใจ๋ตี้เฮาได้ดมได้ดอม ได้หันได้พบได้ปะ ชีวิตของคนเฮาก็เหมือนกับดอกไม้นานาพันธุ์ ญาติโยม คนเฮาตี้จริงนั้นเกิดมาจากสิ่งสกปรกนะ เกิดมาจากสิ่งสกปรกตี้ป้อแม่ได้ผสมกั๋น ได้ก๋ำเนิดเกิดมา เฮามีเลือดมียางติดออกมา จะต้องมาสะสางล้างซ่วย ขัดสีฉวีวรรณหื้อสะอาดสะอ้านนะ นี่ก็คือ ยิ่งเฮาได้ดูแลตั๋วเองตั๋วเก่านะ บ่ละเลยเพิกเฉย บ่ทำลายตั๋วเองตั๋วเก่านี่ ญาติโยม เฮาก็ต้องทำความสะอาด ทำความสะอาดทั้งภายนอกภายใน ความสะอาดภายนอกนั้นก็คือสะสางล้างซ่วย ตัดเล็บตี๋นเล็บมือ แปรงฟงแปรงฟัน แล้วก็กลิ่นตั๋วกลิ่นก๋าย และก็กลิ่นปากนี่ จะหื้อมันมี ญาติโยมนะ สะสางล้างซ่วยส่วนภายนอกของเฮาเนี่ย เปื้อไปอยู่กับสังคม อยู่กับคนนั้นคนนี้ ก็บ่ได้ตี้เป๋นตี้รังเกียจเดียดฉันท์ เพราะฉะนั้นจะไปหื้อมันสกปรก ญาติโยม ตังภายนอก เฮาผ่อผีบ้า เฮาผ่อคนขาดสติ ตี้เดินเซาะกิ๋นเศษอาหารก๋านกิ๋น เดินไปเดินมาเนี่ย บ่สนใจ๋ตี้จะต้องไปสะสางล้างถ้วย อาบน้ำอาบท่า ญาติโยม อันนี้ก็คือมันบ่สนใจ๋ นี่คือเฮาก็รังเกียจเดียดฉันท์ บ่หื้อเข้าใก้เฮาเนาะ คนสกปรกนี่นะ แต่สกปรกตังนอกนี่ มันสะสางล้างซ่วย ด้วยน้ำ ด้วยท่า ด้วยสบู่ ด้วยแชมพูอะหยังต่างๆ สดใสไวยะขึ้นมาได้ แต่สดใสตังในเนี่ย ญาติโยม ตังในใจ๋เฮานี่ก็ต้องมีน้ำธรรมคำสอนชำระสะสางอยู่เสมอ ในใจ๋เฮาเนี่ยมันแปดเปื้อนไปด้วยมลทินเครื่องเศร้าหมอง กิเลสนักๆ สามตั๋วเนี่ยมันอยู่ในใจ๋เฮานี่ก็ นึ่ง ตั๋วโลภ สอง ตั๋วโกรธ สาม ตั๋วหลง โลภ โกรธ หลงเนี่ย ถ้ามันอยู่นักเต็มเปี่ยมอยู่ในจิตในใจ๋เฮาก็เป๋นบุคคลตี้หนัก บ่สบายก๋าย บ่สบายใจ๋ โลภ จิตใจ๋มันจะกึ๊ดอยากได้ยินดีอยู่ตลอดเวลา แต่ความโลภเมื่อครอบงำจิตใจ๋แล้ว หื้อผ่อนคลายลงโดยก๋านหื้อ โดยก๋านให้ โดยก๋านหื้อ โดยก๋านให้ โดยก๋านเสียสละ เพราะจิตใจ๋เฮามันหนัก ต๋อนเอานี่มันหนัก ต๋อนเอาออกนี่มันเบา ญาติโยมนะ เบาจิตเบาใจ๋ จ้วยเหลือเฟือฟาย อนุเคราะห์สงเคราะห์ หื้อกิ๋นหื้อตานแก่คนอื่น อย่างเฮามีของ ของนักๆ เนี่ย ของกิ๋นของใจ๊ ญาติโยม เดี๋ยวก็ห่วงนั่น เดี๋ยวก็ห่วงนี่ เดี๋ยวก็ห่วงข้าวห่วงของ ยิ่งตุ๊เจ้าพระสงฆ์แล้ว โอ้ ซ้ำห่วงนัก เปิ้นเอานั่นมากิ๋น เอานั่นมาตาน เอานั่น เอาเข้า เอาเข้า จ๋นบ่มีตี้อยู่อะ ตุ๊เจ้านะ ตี้มีตี้อยู่ก็เพราะเหตุใด หน้าวางก็เต๋ม ในห้องก็เต๋ม ปื๊นเตียงก็เต๋ม บนเตียงก็เต๋ม เรียกว่าสังไล่ตุ๊เจ้า อาโล บ่มีตี้อยู่แล้วอะ ทีนี้ถ้าเฮาเสียสละ เอามาเต เอามากระจาย เอามามอบหมายหื้อแก่คนอื่นเนี่ย มันจะเบา มันจะเบานะ อย่างตี้เฮามีงานครั้งนึ่งครั้งใดเนี่ย ญาติโยมเฮาก็โละ โละเอาสิ่งของไทยทานสังตังหลายตังปวง เป๋นต้นว่าพัดเต็มตี้นอน พัดลมตี้นอน หมอนมุ้ง น้ำป๋งน้ำป๋า ป๋ากับน้ำนม เอาสังมาเต เตแล้วก็มีก๋านมีงาน คนญาติโยมมาประจุมจุมนุมกั๋น ใส่เบอร์ ใส่เบอร์เข้าไป ปักเบอร์เข้าไป แล้วเฮาก็แป๋งเบอร์แหมตุ้น หื้อเปิ้นได้จกเบอร์ ถ้ามาแจกเสมอไปก็ว่าลำเอียง จกเบอร์แล้วแต่โจ้ค ใผจะได้ของจากจังหวัด จากต่างวัดต่างวา อันเนี้ยมันจะเป๋นภาระตี้เบา เบาจิตเบาใจ๋ด้วยความโลภ โดยความขี้จิ๊ขี้จ๋ำ ไปไหนก็บ่ต้องห่วงละญาติโยมนะ เพราะว่าเฮาห่วงทุกวัน ห่วงของเนาะ ห่วงของ ห่วงเงิน ห่วงทอง เฮาปักกะดิกต๋ายไปเหีย ในขณะตี้เฮาห่วงเนี่ย เปิ้นว่ามันเป๋นเปรตอะ เป๋นเปรต เป๋นผี ต้องมาเฝ้าของ เฝ้าเงิน เฝ้าทองนั่นญาติโยม เฮาบ่ห่วงนะ หื้อกิ๋นหื้อตาน จ๋ำหน่ายจ่ายแลกออกไป มันก็เบา เบาตางใจ๋ มีกิเลสตั๋วตี้นึ่งอยู่ในจิตในใจ๋เฮาประกอบด้วยโลภะ ความโลภ ความยินดี ความอยากได้ ความต้องก๋าน กิเลสตั๋วตี้สองตี้เฮาจะต้องชำระสะสางอยู่ในจิตใจ๋ตั๋ว โทสะตั๋วโกรธเนี่ย ญาติโยมนะ โทสะตั๋วโกรธ ความโกรธ ความโมโหโทโสเนี่ย ท่านบอกว่าเป๋นสนิมตรา ติดแปดเปื้อนเป๋นมลมลทินอยู่ในจิตใจ๋เฮา สนิมก็คืออย่างตี้มันเกิดกับเหล็กกับหยังเนี่ย จะต้องเอาไปฝน มีดกามุยกาต้องฝนหื้อสนิมนั้นหายไป คือมันเกาะ แล้วเอาน้ำมันมาจุบมาทาไว้ ความโกรธความโมโหโทโสเนี่ยเป๋นสนิมตราติดกับจิตใจ๋ คนนั้น โอ้ หน้าบ่ยิ้มบ่แจ่มบ่ใส หน้าบูดตึ๊เยอะอะ ญาติโยมนะ เป๋นหน้าบูดหน้าบึ้ง เป๋นหน้าเอายศเอาอย่าง นี่คือความโทสะ ความโกรธ ความโกรธ ความเป๋นก๋านเผา เป๋นไฟ เป๋นไฟก๋องนึ่ง เผาจิตเผาใจ๋เฮา ชำระความโกรธเสียด้วยเมตตา ญาติโยมนะ เมตตา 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 เมตตาเป๋นเครื่องค้ำจุนโลก ใผมีเมตตานักๆ อยู่กับต๋นกับตั๋ว เปิ้นว่าเป๋นเมตตามหานิยม คนนั้นจะมีมหานิยมในตั๋ว เพราะมีเมตตา อย่างสรรพสัตว์ตังหลายเนี่ย ญาติโยมนะ สัตว์ตังหลายตี้มาอยู่ในบ้านในวัดอารามของเฮา เป๋นหมู เป๋นหมา เป๋นแมวก็ดี เป๋นสัตว์ตี้บินได้ เป๋นนก เป๋นนกนานาชนิด นกนานาชนิด มันมาอยู่เนี่ย พอมีเมตตาต่อมัน อ่อยข้าวหื้อมัน เอาอาหารหื้อมัน อภัยแก่มัน มันจะแป๋งรังแป๋งอะหยังอยู่ตี้ไหน จะไปคุย จะไปกวนมัน เนี่ย ญาติโยม มันก็มา ปาเปื้อนปาฝูง บอกเชิญชวนกั๋นมาอยู่ นี่คือเมตตาธรรม เมตตาธรรม ตี้ตางวัดพระบาทอุดมมีต้นไม้ใหญ่หลายต้น ตี้สำนักวิปัสสนานี่แหละ ญาติโยมนะ มีนกสะปะเน่อ เจ๊าๆ มีนกกะปูด อูด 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 นกกาเว้า เก๊า เก๊า กาเว้า กาเว้าก็ฮ้องกั๋นไปทั่ว บางทีก็มีนกถัว นกกระถัวหมู่มา มาฮ้องโล่งๆ โล่งๆ ญาติโยม นกเขา ปกตินกเขานี่จะขัน มันขันต๋อนเจ๊า ขันต๋อนก๋างวัน และขันก่อนตี้จะเข้ากร นกเขานี่นะ มันก็เป๋น มันเป๋นอันเนี้ย เป๋น เรียกว่า สวนสัตว์โปร่ง ญาติโยม สวนสัตว์โปร่ง สวนสัตว์โล่ง ตี้มันมาอาศัย มันมีอาหารก๋านกิ๋น หยิบยื่นปั๋นหื้อแก่มัน นี่ก็เพราะว่าเมตตา เมตตาเนี่ยเป๋นเครื่องค้ำจุนโลก หื้อเฮาอยู่ด้วยความเป๋นปกติสุข ฆ่าความโกรธเสียด้วยเมตตา ต่อไปกิเลสตี้อยู่ในใจ๋เฮา หื้อซ้ำสะละสางล้างซ่วย คือโมหะ โมหะคือความหลง ความหลง ความมัวเมา บางคนหลงตั๋วเองอะ ญาติโยมนะ หลงตั๋วเองตั๋วเก่าอะ บ่ฮู้ ใผมาแตะมาต้อง ใผมาว่าสิทธิ์ว่ากายตั๋วเองตั๋วเก่าบ่ได้ หลงอัตตาตั๋วต๋นนี่เพียบ เพียบ ใผจะมาวิจงวิจารณ์บ่ได้ นี่หลง หลงหยังพ่อง หลงในก๋ามคุณ ก๋ามคุณน่ะ เป๋นของเผ็ดของร้อน ก๋ามคุณน่ะ หลงในรูป หลงในเสียง หลงในกลิ่น หลงในรส หลงในโผฏฐัพพะ สิ่งตี้ถูกต้อง กระด้างแข็งนุ่มนวลต่างๆ ตี้เฮาได้ไปสัมผัส หลงในรูป หลงในรูป รูปสวย รูปงาม เฮาก็อยากจะหันรูปสวยรูปงาม ติดข้องกับรูปสวยรูปงาม บ่ว่ารูปอะหยังต่างๆ รูปคน รูปสัตว์ แม้แต่คน เฮาก็ไปหลงละเริงเปิ้นนะ หลงในเสียง หลงในเสียงก็ได้ฟังเสียงเพราะเสนาะโสต วันไหนบ่ได้ยินเสียงก็เป๋นอันว่า โอ้ บ่ม่วนอกม่วนใจ๋ วันไหนบ่ได้โทรศัพท์นี่บ่ม่วนอกม่วนใจ๋ ก็ โอ้ หลงในเสียง หลงในกลิ่น กลิ่นหอม กลิ่นดม กลิ่นดอม หลงในกลิ่น หลงในรส รสอาหารต้องหื้อสัมผัสกับรสอร่อยๆ ถูกปากถูกลิ้น ญาติโยม ถ้าสำหรับนักปฏิบัติธรรมอย่างพระธุดงค์ตี้เปิ้นถือเคร่งครัดเนี่ย เปิ้นบ่หื้อติดในรส อาหารก๋านกิ๋นคาวหวานนะ เปิ้นเอาสูนๆ กั๋น สูนๆ กั๋นใส่ในเนี่ย ใส่ในบาตร ญาติโยม ของเปรี้ยว ของหวาน ของจืด ของสาง เอาใส่รวมมาตึงข้าว ตึงน้ำแก๋ง แล้วก็บ่ใจ๊จ๊อนนะ ใจ๊มือขยุ้มอะ ขยุ้มใส่ปาก แล้วก็กิ๋นลงอะ บ่หื้อติดในรส คนเฮาตี้ลำบากกั๋นตึงวันเนี่ย มันติดอยู่รสอาหาร ลำบาก ติดอยู่อยากจะสัมผัสอาหาร รสอร่อยอยู่ตี้ลิ้น พอกลืนกิ๋นลงไป ผ่านลำคอลงไป บ่มีความรู้สึกละ มันก็จะไปแยกธาตุ บำรุงเลือดก็ไปบำรุงเลือด บำรุงร่างกายก็เป๋นวิตามิน โปรตีน อย่างบำรุงร่างกาย ตี้มันบ่ต้องก๋านก็ขับถ่ายมาเป๋นกาก เป๋นกาก เนี่ย ญาติโยม นั่น เปิ้นบ่หื้อติดในรส รสเสียง บ่หื้อติดในเสียงได้รส บ่หื้อได้ไปสัมผัสสิ่งตี้นุ่มนวล กระด้างแข็ง เนี่ย รูป เสียง กลิ่น รส โผฏฐัพพะ โผฏฐัพพะคือธรรมอารมณ์ อารมณ์ดี อารมณ์ร้าย อารมณ์ชอบ อารมณ์บ่ชอบ เนี่ย บ่หื้อติดกับสิ่งเหล่านั้น เพราะฉะนั้นหื้อสะสางล้างซ่วยในจิตในใจ๋เฮาเนี่ย ความโลภ ความโกรธ ความหลง มันเต็มเปี่ยม โลภก็คือก๋าน ด้วยก๋านหื้อก๋านให้ โกรธก็ด้วยก๋านอภัย ด้วยมีเมตตา หลงก็คือมีวิชชา มีปัญญา หมั่นภาวนา เฮาจะบ่ได้หลงติดข้องกับสิ่งเหล่านั้น นี่ฝากไว้หื้อแก่ศรัทธาญาติโยมต้านสาธุชน ก่อนอื่นแล้วก็ต้องขออนุโมทนาเน่อ ญาติโยมตี้ได้ร่วมกั๋น ได้ร่วมกั๋นตี้จะได้ทำบุญสุนตาน ตี้จะได้ไปคารวะสระเกล้าดำหัว พระสงฆ์ครูบาอาจ๋ารย์คลื่นสีขาว วันตี้ 24 ญาติโยมนะ เมืองฝางเฮาจะไปกั๋นหลายลำรถ สองสามลำรถตู้ แต่หลวงพ่อบ่ได้ไปตวยนะ หลวงพ่อบ่ได้ไป หลวงพ่อมีภารกิจตี้จะต้องทำในช่วงเจ๊า แล้วก็ติดต๋ามไปทีหลัง อันนี้ตี้ได้บริจาคมาแล้วนี่ก็มีชมรมคลื่นสีขาว รับเป๋นโรงทานน้ำดื่ม น้ำอยู่ 50 แพ็ค ผู้ปฏิบัติธรรมประจำวันเสาร์ นี่ก็ได้ร่วมกั๋นจัดเป๋นเปาะก๋วยสามเปาะนะ เปาะก๋วยใส่ยอด เปาะละปันละปันนะ ตี้จะไปดำหัวเปิ้น 3,000 บาท มีป้อใจ๋แม่คำ เกื้อการุณวงศ์ หัวฝาย นึ่งเปาะ 1,000 บาท แล้วก็มีแม่เม็ดสมร่าง เสาหิน นึ่งเปาะ 1,000 บาท แล้วก็มีแม่แก้วรุณ ไทยตระกูล หนองยาวใต้ นึ่งเปาะ 1,000 บาท แม่ขันแก้ว ปานหมอก หอมพิเศษ หอมพิเศษ 500 บาท แม่ครูสุภวรรณ ปันทะ 200 บาท แล้วก็แม่บัวพัด กุลัน 300 บาท แม่จันทร์ศรี สุขา 300 บาท แม่ธัญลักษณ์ กาวี สองแคว รับเป๋นเจ้าภาพดำหัวครูบาอาจ๋ารย์คลื่นสีขาว นึ่งเปาะ 1,000 บาท นี่โมทนาสาธุเน่อญาติโยม พร้อมกั๋นนี้คณะคลื่นสีขาว ก็ได้รับเป๋นเจ้าภาพกระจกจืน กระจกจืน 1 กิโล จะได้ถวายวัดพระธาตุเฉลิมพระเกียรติ 1 กิโล 2,500 บาท ส่วนหลวงป้อนั้นก็รับไป 2 กิโล 5,000 บาท ตี้วัดพระธาตุเฉ เฉลิมพระเกียรติต้านเจ้าคุณพระกิติสุนทร เปิ้นแป๋งอุโบสถ เปิ้นจะติดนะ ติดกระจกจืนนะ เป๋นสี เป๋นสี ติดหน้าแนบจ่อฟ้าปันลมต่างๆ เฮาก็จะได้ร่วมทำบุญ ได้ฮู้ได้หันต่อไป พร้อมกั๋นนี้โมทนาสาธุกับผู้ตี้จะได้ร่วมในก๋านบรรพชาสามเณรภาคฤดูร้อน ตี้วัดพระบาทอุดมเนี่ย เปิ้นจะบวชเณรภาคฤดูร้อน เพื่อจะได้ส่งฮ่ำเฮียนศึกษา เป๋นพระเป๋นเณรในวันตี้ 25 เน่อ ญาติโยม 25 เวลาเตี้ยงวันนี่ ญาติโยมก็มามอบผ้าตี้ได้เป๋นเจ้าภาพ มีคุณกนกพิชชัยนา พร้อมด้วยครอบครัว ร้านนานาพันธ์ ร้านสองพี่น้องสันทราย สามรูป 3,000 บาท คุณโคบายาชิ คุณจันทิพย์ อินทะปัญญา ห้วยงูใน หนึ่งรูป 1,000 บาท ป้อหมออินทร์ แม่จงดี เชื้อกันทา เสาหิน หนึ่งรูป 1,000 บาท แม่ประไพวงศ์ ศรีสุข บ้านศรีดอนชัย หนึ่งรูป 1,000 บาท แม่จันทร์ศรี สุขา บ้านแจ่งหัวริน หนองห้อง พร้อมบุตรหลาน หนึ่งรูป 1,000 บาท ป้อแก่นทาเต็ง บ้านหัวฝาย หนึ่งรูป 1,000 บาท ป้อดาบสุพจน์ แม่จันทนา ถาวงศ์ นางสาวธนิยา ถาวงศ์ หนึ่งรูป 1,000 บาท จากหัวฝาย จากหัวฝายเน่อ ป้อใจ๋ แม่คำ เกื้อการุณวงศ์ หนึ่งรูป หัวฝาย 1,000 บาท แล้วก็ติดต๋ามมาโดยนางสาวนัชกมล แซ่กุย บ้านหัวฝาย หนึ่งรูป 1,000 บาท นายสมบูรณ์ นางจันทร์แสง ลอตุ๊ บ้านสันป่าข่า หนึ่งรูป 1,000 บาท นายรัชมนู ถาวงศ์ นางสาวจารุณี ตนตรง นายยาทกร ถาวงศ์ เด็กชายพนิชา พนิสา ถาวงศ์ สองรูป 2,000 บาท นางคำ นายคำ นางมี ชัยพิญโญภาส ปางปอย หนึ่งรูป 1,000 บาท พ่อหนานปทุม วงศ์เป็ง เจ๊วัฒนาพร เจ๊แดง กิตติกูล หนึ่งรูป 1,000 บาท แม่ขันแก้ว ปันหมอก หนองห้อง หนึ่งรูป 1,000 บาท แม่แวว เพ็งขุนทด หนึ่งรูป 1,000 บาท แม่สุพรรณี กุลวีทะ พร้อมด้วยบุตรหลาน หนึ่งรูป 1,000 บาท ป้อเล็ก แม่บัวพันธ์ เอกวรรณ แม่บัวพันธ์ เอกวรรณ หัวฝาย หนึ่งรูป 1,000 บาท ติดต๋ามมาโดยป้อหล่อ แม่ดา ณ สุวรรณ หัวฝาย หนึ่งรูป 1,000 บาท ป้อหลวงสุทธิพงษ์ แม่หลวงหอม พงษ์จาม หัวฝาย หนึ่งรูป 1,000 บาท ป้อศรีมา แม่จันทร์สม ยอดแก้วเหลือง บ้านสันต้นมื้อ สองรูป 2,000 บาท แม่หมอสุพิน ขันทอง ประบงเวียง หนึ่งรูป 1,000 บาท แม่ธัญรักษ์ กาวี สองแพ หนึ่งรูป 1,000 บาท แม่บุญปั๋น ปันบอก ปันบอก หนึ่งรูป 1,000 บาท แล้วก็แม่อำพันธ์ สุวงศ์วรรณ อุทิศหื้อแก่ป้ออุ๊ยแก้ว แม่ติ๊บ กุณา หนึ่งรูป 1,000 บาท โมทนาสาธุเน่อ ญาติโยมตี้ได้ร่วมอกร่วมใจ๋ ได้ไห้ได้ฮอม แล้วก็แม่ครูสุภวรรณนี่บวชเณรสมทบนะ บวชเณรสมทบ 200 บาท โมทนาสาธุกับญาติโยมทุกท่าน ได้ส่งเสริมพระพุทธศาสนา บรรพชาสามเณรภาคฤดูร้อน ในวันตี้ 25 นี้ ก็ขอขอบคุณโมทนากับทุกท่าน โอ้ ท่านตังหลายนั้นจงได้มีความสุข มีความเจริญ มีความรุ่งเรือง ความวัฒนาถาวร สมดังปอนสี่ประก๋าน คือมีอายุ วรรณะ สุขะ พละ มีปฏิภาณ ธนสารสมบัติ ธรรมสารสมบัติ คุณสารสมบัติ ทุกทิวาราตรีกาลเหมือนกั๋นทุกรูป ทุกท่านทุกคนด้วยเทอญ